চাইরটা পাঁচটা জিনিস আল্লায় কুনু মানষর আতো দিছইন না। কম্পিউটারর বাবা সায়েন্স লইয়া ঘুরাউক্কা, মার রেহেমো কুন বাইচ্চা দিছইন, ইটা আমার আল্লাহ ছাড়া কেউ জানইন না। কউক্কা সুবহানাল্লাহ। ফিরিস্তা অকলেও জানইন না। আল্লারে জিকা করইন, "আল্লাহ, মার পেটো যে মাল মেটেরিয়ালস যেগুলা আইছে, ইগুলা দি ফুড়ি বানাইতাম না ফুয়া বানাইতাম?" কউক্কা সুবহানাল্লাহ। আল্লায় কইন, "ও ফিরিস্তা অকল, আরশে আজিমর দিকে চাও, ই বন্দার বান্দির নাম আছে, কুন জাগাত এইন যাইবা, এর নাভির মাঝে তুড়া মাটি রইবো, কুন জাগাত তান কয়বর অইবো, গঠন কিলা অইবো, হাত কিলা অইবো, পাও কিলা অইবো।" আমরার মহিলা অকলে কইবা, "আংরা চাইরটা গরম করো আর নাকর মাঝে খালি মালিশ করো, লম্বা করো।" পারছইন নি করতা? আমার ফুড়ির নাক অউ একটা বড় ফুড়ির একটু নিরাই, আমার বইনাইন্তে আংরা দিয়া কালা করিয়া আরছইন, লাম্বা অয় না। আচ্ছা, কউক্কা দেখি লাম্বা অয় নি? আল্লায় সিটিং করিয়া দিলাইছইন, আপনারে যেলা দিছইন। লাকাদ খালাকনাল ইনসানা ফি আহসানি তাকওয়িম। ইমাম আবু হানিফা রহমাতুল্লাহি আলাইহি যে সময় ছোট থাকইন, অউ সময় এক বেটায় তালাক দিছে বেটার বউরে, কিলা দিছে? বুলে, "যদি আমার বিবি চান থাকি সুন্দর না অইন, তা অইলে আমার বিবি তালাক।" অউ সারা হুজুর অকল বইয়া কইছইন, আর কইতো না, তালাক। কত জন? 120 টেকা নি? আল্লাহ, তুমার এক বন্দা 120 টেকা দিছইন, সদকারে কবুল ফরমাও, হালো মালো ইজ্জতো বরকত দেও। অউ হুজুরে চা দেউক্কা। আল্লাহ, তুমার বন্দা অকলরে দান সদকা করার তৌফিক এনায়েত ফরমাও। আল্লাহ, তুমার বন্দা অকলর মালর মাঝে বরকত এনায়েত ফরমাও, হালর মাঝে বরকত এনায়েত ফরমাও। অউ যে সাব অকল, আমরার সম্পদ খালি অইতো অইতো, কউক্কা অইতো না নি? সবরউ আমরার বয়সী যারা, আমি বড় হুজুর অকল, তারা হুজুর অকলর কথা কইতাম না, এরা কামিল। আমরার বয়সী হুজুর যারা মোটরসাইকেল চালাইয়া রাইজা RX, মনে মনে কতবার যদি ফ্যাশন প্লাস খান লইতাম, তে দেখলাম অনে আরাম খান কিলা। এর বাদে কার, এর বাদে আরো Corolla, micro Corolla, এন্ডুজ সেন্ডুজ, কত জাত গাড়ি বার অইছে। বইলে এসির বাতাসে জান ঠান্ডা অই যায়, কিন্তু ই সময় আজরাইল আইনতে আর কলিমা নসিব অইবো নি? কারণ যে সময় জানো বেশি আরাম অই গেলে আল্লার নাম আমরা ফাউরিলে, এটা অইছে না বেশি আরাম পাই, ওটা আল্লাহ ফাউরিলছে, কইন না নি মানষে? তে এর দায় রে ভাই, অতিরিক্ত আশা কুনু মুমিনর আছিল না। ই দিন ধর্ম চালানি লাগি দুইজন বাদশারে আল্লায় দুনিয়া শাসন করার দিছলা। আর একজন অইলা বাদশা জুলকারনাইন, যার লম্বা অইলো, কবরটা লম্বা অইলো 48 হাত, কবর লম্বা অইলো 48 হাত, যার বয়স হায়াত পাইছইন 1600 বছর। জোরে কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। 1600 বছর হায়াত পাইছইন। 12 জনে 50 টেকা দিছইন, আল্লাহ সদকারে কবুল ফরমাও। আল্লাহ তুমার বন্দার জান, মাল, ইজ্জত, আবরুরে কবুল ফরমাও, হালো মালো বরকত দেও, ulcer, cancer, diabetes, corona virus সহ তামাম বিমার তাই শিফা এনায়েত ফরমাও, কউক্কা আল্লাহুম্মা আমিন। অউ যে দেখউক্কা, আজকে আপনে দেখউক্কা, আল্লাহ কত বড়। হায় রে হায়, যে সময় খানায়ে কাবা, জমজমর কূপ তুফানর কারণে মাটিয়ে মুখ বন্ধ অই গেছে, নবীজির দাদা আব্দুল মুত্তালিব ই সময় মক্কার সর্দার আছলা। তান গেছে মানষে আইয়া কইন, "ও নেতা, আমরার পানির কুনু ব্যবস্থা নাই, জমজম কূপ বন্ধ অই গেছে।" নবীজির দাদায় কইন, কালা ঘরো ধরিয়া, খানায়ে কাবার ধরিয়া কইন, "ও খানায়ে কাবার মালিক, আমারে 10টা আওলাদ দান করছো, আমি ওয়াদা করলাম, যদি খানায়ে কাবার মালিক জমজম কূপর মুখটা যদি উত্তোলন অই যায়, পানি অই যায়, তা অইলে আমার 10টা আওলাদ থাকি একটা আওলাদ তুমার রাস্তায় কুরবানি করি দিমু।" কউক্কা সুবহানাল্লাহ। মানিলছইন আওলাদ। এখন আওলাদ মানার বাদে, ইতারা কউক্কা, "বও, বও, তুমি যেন বও।" আচ্ছা, বাচ্চা মানুষ থাক। অউ যে খানায়ে কাবার মালিকরে ধরিয়া নবীজির দাদায় দোয়া করছইন আল্লার গেছে, কইছইন, "ও খানায়ে কাবার মালিক, যদি জমজম কূপর মুখটা উত্তোলন অই যায়, আমার একজন আওলাদ দান করি দিবা।" কউক্কা সুবহানাল্লাহ। যত মানষে আওলাদ দান করছইন, মাল দান করছইন, দুনিয়ার দামি অই গেছইন, নবী অকলে দান করছইন, এরার দিন দুনিয়া উজালা অই গেছে, এরার বংশ আল্লায় কিয়ামত পর্যন্ত এরারে অনুসরণ না করলে আপনে চলতে পারবা না, আপনার হজ কবুল অইতো নায়, আপনার দোয়া দুরুদ কুন্তা কবুল অইতো নায়। এর দায় যে সময় দেখা যায় যে ই সম্পদো লাগি আমরা সব পাগল অই গেছি। হায় রে হায়, সম্পদো লাগি পাগল অই গেছি। সম্পদো লাগি এমন ভাবে দেওয়ানা অইছি যে সম্পদ ছাড়া কুন্তা বুঝি না। ও ভাই, কোটি কোটি টেকার সম্পদ আছে, কিন্তু এমন বেমার তুমার নাজিল অইছে যে বেমারর কারণে আপনার গরুর গোস্ত ফ্রিজো আছে, খাওয়া নিষেধ। শরীয়তে নিষেধ দিছে না? দিছে নি? শরীয়তে কেউরে কইছে নি গরুর গোস্ত খাইও না? না, শরীয়তে কইছে খাও। কুলু ওয়াশরাবু পান করো, হালাল যা আছে, কিন্তু শরীয়তে নিষেধ দিছে না, হারামও নায়। এর বাদে খানি বন কেনে? বুলে, খানি বন অউ কারণে যে ই খানি খাইছি, খানির শুকরিয়া আদায় করছি না। ই খানির বদৌলতে আল্লার রাস্তাত, الذين يؤمنون بالغيب ويقيمون الصلاة, আল্লারে বিশ্বাস করছি, নমাজ পড়ছি না, আল্লারেও বিশ্বাস করছি না। আর আমি আল্লারে বিশ্বাস করছি, নমাজ পড়ছি, আর আমার সম্পদ থাকি দান করছি। মুমিন অইতে অইলে আর কুনু কলেজ, ভার্সিটি, মাদ্রাসার সার্টিফিকেট লাগতো নায়। ই তিন গুণ যে বন্দা বান্দির গেছে আছে, ই তিনর গুণর কারণে আল্লার পক্ষ থাকি আপনারে মুমিন ঘোষণা করা অইছে। কউক্কা সুবহানাল্লাহ। অউ যে নবীজির দাদা আব্দুল মুত্তালিবে কইলা, "আল্লাহ, আমার যুদি 10 জন ফুয়া থাকি একজন দিলাইন, আমরার দিবানি?" অউ আর বাইচ্চায় 10টা টেকা দিছে, "আল্লাহ, সদকারে কবুল ফরমাও। আল্লাহ, ই বাইচ্চাগুর সিনারে খুলি দেও, লেখাপড়াত জেহেনে জকি দান করি দেও, কলমরে জিন্দা করি দেও।" কউক্কা আল্লাহুম্মা আমিন। এখন অউ যে আপনে নবীজির দাদা আব্দুল মুত্তালিব, তাইন তান ছেলে অকলরে ডাকছইন, ডাকিয়া কইলা, না, পয়লা তাইন ফাউরিলিছইন। আমরাও মানত ফাউরি না নি? আল্লার দে, যে সময় বেমার পড়বা, কইবো, "ও ফুত, ঘরর সবচেয়ে বড় বলদটা ধর রে ফুত, বাবা বাঁচলে বউত সম্পদ পাইবে।" হুরুতাইন, বউ, বাইচ্চা সব মিলিয়া কইবা, "ঠিক আছে বাবা, ধরলাম।" যে সময় বাবা গিয়া উসমানী থাকি ভালা অইয়া আইবা, অখন আর ইখান মাতইন না। গাঁওর মানষে জিকা করইন, "হুনলাম নু বড় বলদ মানলায়।" বুলে, "মানিলিছলাম তো, ই সময় বেশে অড়িয়া, কইতা পারতা না, হুশও নাই, বেহুশ।" বাদে আবার যে সময় লাড়াচাড়া পড়ে, অউ সময় দেখা যায় যে হুশেউ করছইন, বেহুশে না। দেখা যায় নবীজির দাদা আব্দুল মুত্তালিবে ফাউরিলাইন। আল্লায় কইন, "ও আব্দুল মুত্তালিব, তুমি ফাউরিলিছো নি? তুমি তো আমার রাস্তাত কইছলায়, আমি জমজম কূপর পানি বার করিয়া দিলাম। আমার রাস্তাত কইলায় দান করতায়, তুমি ফাউরিলিছো নি?" আব্দুল মুত্তালিবরে যুদি ফাউরো, তাইলে 10 ফুয়ার উপরে বিপদ আইবো। যেমনে কইছইন ঘুম থাকি উঠিয়াউ, অউ সময়কুর আলিম অকলরে হুজুর ইটা আইছইন, অনো আপনারা যখন থাকইন যান, আমরার খুব সুন্দর আলোচনা এবং তান, আমরার এলাকাত তান বালাউ একটা আলোচনা এবং সুন্দর আলোচনা। তো আপনারা হুনবা ইনশাআল্লাহ, তাইন আইছইন, আপনারা যারা আছইন আশপাশে একটু উবাউক্কা, অসুবিধা নাই, আমার ওয়াজ বাদেউ আইন যান, কারণ আমার লগে তো আপনারার দুশমনি নাই, কিন্তু কষ্ট কররা অখানে আমার দুখ লাগে। আন্দারিত যারা আছইন আমি দেখি আর কিছু মানষে কষ্ট কররা, হয়তো আমার ওয়াজ বালা লাগতো পারে, কিন্তু যেগুলা কথাবার্তা কইমু, ইগুলা আশা করিয়া যুদি আপনে তুকাইন, ইগুলার লগে যুদি লগ লইন, তাইলে দুনিয়া এবং আখেরাত উজালা অইবো। এর বাদেও আপনারা প্রচুর আইছইন, আমার পাওয়ার অনুযায়ী থাকি আরো বেশি পাওয়ার অইগেছে। কউক্কা আলহামদুলিল্লাহ। অউ নবীজিয়ে কইন, "ও আব্বাস, আমার কান্দাত আও রে ফুত, আমি তো মানছলাম খানায়ে কাবা ধরিয়া যে তুমাতানরে কুরবানি করতাম, একজন কুরবানি করতাম।" আব্বাসে কইন বুলে, "বাবা, আমার নাম ধরছলা নি?" বুলে, "জি না।" বুলে, "তাইলে বাবা, আমি মরতে রাজি নায়, আপনার অইন্য ফুয়ারে দেউক্কা।" মরতে কেউ রাজি নি? হারেসরে কইন, আবু তালেবরে কইন, আবু লাহাবরে কইন, প্রত্যেকে কইন, "বাবা, আমার নাম লইছলা নি?" বুলে, "না রে পুত, আমি তো নাম ধরছি না।" বুলে, "তাইলে আমরা পারছি না।" শেষ পর্যন্ত আলিম অকল একমত অইয়া কইন, "আব্দুল মুত্তালিব, আপনার ছেলে যেইন 13 থাকি 14 বছর, আব্দুল্লারে কুরবানি করিলাও।" সব একমত অইযাইন, কইন অয়। বাদে কি করে, আব্দুল্লারে যে সময় কুরবানি করিলিতা লইয়া আইন, খানায়ে কাবাত লইয়া আইন, ই সময় দেখা যায় আব্দুল্লায় ঘোষণা করো যে আজকে আব্দুল্লারে অখানো কুরবানি করা অইবো। চতুর্দিক থাকি মানুষ অকল আইন, খানায়ে কাবার ডাইন দিকে 100 মহিলা, বাম দিকে 100 মহিলা, সামনে আরো 100 মহিলা। 300 দাঁড়াইয়া কইন, "ও আব্দুল মুত্তালিব, সাবধান করিয়া দিয়ার, যদি আব্দুল্লার গলাত ছুরি লাগাও, তাইলে তুমিও বাঁচতায় নায়।" কউক্কা সুবহানাল্লাহ।